พี่น้อง ข้อยบ่ได้ไปยามน้องคอปเตอร์ ณัฐกร โดนเติบแล้ว ไปอยู่อลังการโชว์ ล่าสุดไปอยู่อลังการโชว์เนี่ยพี่น้องเอ๋ย บัดนี้ข้อยไปเห็นเพจสยามดารา สยามดารามาเว้าถึงเรื่องน้องคอปเตอร์แหม ตะลึง คอปเตอร์หนูน้อยหมอลำมากับพรสวรรค์เล่นดนตรีได้ 10 ชนิด พะนะว่า อายุ 15 ปี เล่นดนตรีได้ 10 ชนิด ประเภทดนตรีอีสานนี่เล่นได้เบิดพี่น้องเอ๋ย เป็นแคน เป็นปี่ผู้ไท เป็นซอ เป็นพิณ โอ้ย สุดยอดพี่น้องเอ๋ย เป็นโหวดจ้ะ เล่นได้ ดนตรีสากล กีตาร์ก็เล่นได้ อิเล็กโทนก็หยุมได้เด้ กลองก็ตีได้ โอ้ย ลาวเฮ็ดได้หลายพี่น้องเอ๋ย สุดยอด เล่นดนตรีได้เป็น 10 ชนิด โอ้ย เป็นเด็กน้อยที่มีพรสวรรค์ด้านดนตรีเด้พี่น้องเอ๋ย แล้วก็มักร้องมักลำ ลำกับย่ามาตั้งแต่น้อยๆ พอตอนแรกย่าก็พาไปหาลำนำตลาดนัดเนาะ เขาเจ้าสะออนกะด้อว่าเด็กน้อยลำเป็นนะ ลำขอนแก่น ลำอุบล ลำสารคาม ลำกาฬสินธุ์ สุดยอดเด้อ บัดทีนี้ตอนนั้นกัน เขาเจ้าไปลำนำตลาดตะลี่เนาะ บัดนี้เขาเจ้าก็เลยอยากให้ไปอยู่กับผู้ใหญ่บ้านฟินแลนด์กับแพรวพราว แต่กี้เขาเลยติดต่อไป ก็เลยได้ไปอยู่กับผู้ใหญ่บ้านฟินแลนด์กับแพรวพราว ตอนแรกนะพี่น้องเอ๋ย บัดหลังก็มาอยู่กับผู้ใหญ่บ้านฟินแลนด์ บัดนี้ก็มาอยู่กับอีพ่อวีรพงษ์ วงศ์ศิลป์ ออกจากอีพ่อวีรพงษ์ วงศ์ศิลป์ ปัจจุบันนี่ก็มาอยู่กับอลังการโชว์ กับหัวหน้านก วงศกร กับหัวหน้านุ กับกำนันแพเนาะ ซุมื้อเนี่ยมาอยู่กับอลังการโชว์พี่น้องเอ๋ย ตอนนั้นก่อนสิออกมาจากผู้ใหญ่บ้านฟินแลนด์ก็มีดราม่ากันพอสมหวนสมควรอยู่ แต่ปัจจุบันนี่ถืกกันแล้วเด้อ พอมาอยู่กับนก พงศกร มาอยู่กันกับย่านุนี่ เขาเจ้าเป็นผู้กว้างขวางเนาะ เขาเจ้าก็ฮู้จักผู้ใหญ่บ้านฟินแลนด์ ตอนนั้นเชิญผู้ใหญ่บ้านฟินแลนด์มางานหยังบุ มาพ้อน้องคอปเตอร์ ทั้งผู้หลักผู้ใหญ่พระเขาเจ้าก็จัดแจงดี ทั้งย่านุ ทั้งบอสนุก็ให้พากันแต่งขันห้า ดอกตอกดอกไม้ไปขอขมาผู้ใหญ่บ้านฟินแลนด์ ผู้ใหญ่บ้านฟินแลนด์ก็อภัยให้เด้ บอกเอฟซีทั้งหลายต่อไปให้น้องทำมาหากิน อย่าได้นำมาด่าน้อง พะนะว่าฝากเอฟซีผู้ใหญ่บ้านฟินแลนด์ทั้งหลาย อย่ามาด่าน้อง บัดนี้ให้น้องทำมาหากิน พะนะว่านั่นน่ะ บัดนี้ก็อยู่กับอลังการโชว์อย่างมีความสุขสนุกสนาน มีบ้านเป็นเจ้าของเจ้าของเนาะ เอฟซีลาวหลาย เป็นผู้จังซั่นน่ะ อุ้ย เอฟซีแตกโคบๆ เด้อ มาไล่แต่ละเทื่อแดงจึ่งขึ่งจริงคิง ตั้งแต่อยู่กับแพรวพราว ตั้งแต่อยู่กับผู้ใหญ่บ้านฟินแลนด์ ไปอยู่กับพ่อวีก็มาไล่หลาย มาอยู่อลังการโชว์นี่แหละ บ่ทันอันได้ขึ้นเวทีดูปานใดเทื่อ เพิ่นหวงแต่เปิดวงใหม่พี่น้องเอ๋ย บัดขึ้นเวทีนี่ก็ โอ้ย มาไล่ก็สิมาคือเก่า แตกโคบๆ คือเก่าล่ะพี่น้องเอ๋ย มีบ้านมีรถ อนาคตสดใส เลี้ยงไก่แจ้อยู่บ้านตอนนี้ มื้อใดบ่ได้ไปทำการแสดงนะ กันว่างๆ ลางเทื่อก็เล่นอิด เล่นพิณ เล่นแคนให้ย่าเพิ่น ย่าเพิ่นร้องลำใส่ ย่าก็เสียงดีดี นั่นละ มาเว้าเรื่องน้องคอปเตอร์ เห็นเพจสยามดาราเอามาเว้า เขาเลยมาเว้านำ นั่นละ เขาเจ้าก็เขียนมาเป็นฉากเป็นฉาก ความจริงข้อยก็บ่เขียนดอก ข้อยก็บ่อ่านของเขาเจ้าดอก ข้อยก็รู้เรื่องราวน้องคอปเตอร์ดีอยู่ เพราะว่าข้อยได้ศึกษาลาวพอสมควร ข้อยก็เป็นเอฟซีลาวอยู่ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ